กราบสวัสดีพี่น้องป้องปาย เอฟซี แฟนช่องของช่องปู่นาคมหาลาภเด้อพี่น้องเด้อ มื้อนี้ปู่นาคตื่นแต่เช้าเด้อพี่น้อง ฟ้าวมาบอกโค้งสุดท้ายพี่น้องป้องปายเฮา เดี๋ยวปู่นาคจะลงให้ไว้ท้ายคลิปเด้อพี่น้อง ปู่นาคก็ถือโอกาสอวยพรปีใหม่ไทยเด้อพี่น้องเด้อ ก็ขอให้เอฟซี แฟนช่องของช่องปู่นาคทั้งหลาย จงมีอายุมั่นขวัญยืนชุ่มชื่นจิต วรรณะผ่องโสภิตสัมฤทธิ์ผล สุขล้ำสำราญบันดาลดล พละพลก้าวหน้าสถาพร พรใดล้ำ ธรรมใดเลิศ สุขใดประเสริฐ จงบังเกิดมีแต่เอฟซี แฟนช่องเด้อ ขอให้เงินทองไหลมาเทมาเด้อ อย่าได้บกเป็นหาด อย่าได้ขาดเขินวัง สัพพะกะลังนาเขียนที่ยังสมบูรณ์ดีอย่างเก่า โอมอุอะมุมะมุนมา เงินคำแก้วอย่าได้ขาดเขินถง ขอให้ใส่โฮงๆ คือดังทองอยู่ในเบ้า ขอให้ไหลมาเข้าในกระเป๋า ซุมพี่ซุมน้อง ผู้ใดมาเบิ่งช่องของปู่นาค เต็มล้นอังสางให้อึ้งตึงอึ้งตึงเด้อพี่น้องเด้อ บ่ว่าสิเป็นข้าวเป็นเหล้า เป็นเงินเป็นคำ บุญญาบารมีต่างๆ พี่น้อง สงกรานต์ก็ถือว่าผ่านไปแล้วเนาะพี่น้องเนาะ มื้อนี้ก็วันที่ 16 เป็นมื้อที่มวลมนุษย์สาโลกทั้งหลายเขาพากันเล่นกันพี่น้อง เขาพากันเล่นกัน ปู่นาคก็ฝัน จักฝันจั่งใดแน่ดอกพี่น้อง แต่ว่าก็สิยังสิย้ำเลขตัวเก่าให้เอฟซี แฟนช่อง ให้พี่ให้น้องเฮาได้อันอยู่ พี่น้องก็สิจื่อกันได้ว่าปู่นาคไปเข้าทรงในรอบปี 2 ปีแล้ว บ่เคยได้เข้าทรงโดนแล้วพี่น้อง ไปเข้าทรงอยู่วัดคลองธาตุเก่าเนาะพี่น้องเนาะ ห้องธาตุนั่นมันเป็นห้องธาตุเก่าธาตุแก่พี่น้อง มีคนเคยอยากไปได้สมบัติพัสถานหรือไปบ่ดับบ่ดี พากันเรือบกก็มี หรือออกจากหั้นไปแล้วรถตู้หนึ่งพากันไปคว่ำพี่น้อง บาดเจ็บเลยนะ ตายก็มีพี่น้อง ดอนธาตุหม่องหั้นก็เลยเป็นหม่องดอนธาตุเก่าธาตุแก่ เลยบ่มีผู้ใดกล้าเข้าไปใกล้ เลยบ่มีผู้ใดกล้าเข้าไปใกล้ เห็นลูกนางพรมันไปเทื่อหนึ่งแล้วมันบ่กล้าไปอีก มันก็เลยมาเอิ้นพ่อไป พ่อก็เลยว่า อ้าว ไปหม่องใดว่ามันเข็ดมันขวาง พาพ่อไปโลด พ่อบ่ย้านดอก เพราะว่าพ่อบ่ได้ไปหาเอาของผู้ใด ไปขอแต่ตัวเลขเท่านั้น ก็เลยไปพี่น้อง เข้าไปปู่นาคบ่ได้จัก เข้าไปย่างไปก่อน เพราะว่านั่นล่ะดอนนั่นล่ะอีพ่อกัน เข้าไปก็สิแม่นเจ้าที่เพิ่นนั่นล่ะมาทักทายเนาะพี่น้องเนาะ ก็เลยว่าลูกเต้าบ่ได้มาเอาทรัพย์สมบัติอีหยังเด้อ อยากได้แต่เลขเมืองมนุษย์เขาเล่นกันนี่ล่ะ เลขท้ายลอตเตอรี่รางวัลที่ 1 นี่แหละกับเลขล่างนี่แหละ ก็เลยว่าจั่งซี้ เพิ่นว่าชี้ไปว่าพุ้นเด้อ พ่ออยู่ทางนั้นนะว่าซั่น ซึ่งทางนั้นที่มันหม่องปู่นาคนั่งเอาอยู่หั่นเนาะ มันก็เป็นดอน แต่ว่าเจ้าที่เพิ่นอยู่ แต่ว่าปู่นาคบ่รู้จักดอก ว่าเพิ่นเป็นเจ้าที่อยู่ทางนั้น พอปู่นาคทรงแล้วอยากกลับ สิออกมา แต่ว่าเพิ่นก็บ่ทันออก เพิ่นก็เลยว่า 10 วันพันปีก็บ่มีผู้ใดมาหา บ่มีข้าวมีน้ำมาอยู่มากินนี่นะ นี่เพิ่นก็ว่าไปของเพิ่นเนาะ ก็เลยว่าหามันได้อีหลีเด้อพี่น้องเด้อ ปู่นาคบ่ได้มั่นใจ แต่ว่าปู่นาคก็มั่นใจเจ้าที่เจ้าทาง แต่ถามว่าเลขทุกตัวมันมีโอกาสเข้า มีโอกาสออก มีโอกาสหลุด เพราะฉะนั้นแล้วให้เอฟซี แฟนช่องใช้พิจารณา พิจารณาซ่อมเอาว่าสิ่งที่ปู่นาคนั่งเว้าไว้อยู่นี่มันแม่นบ่ เพิ่นก็จะให้เฮาคือกัน เพราะปู่นาคก็บ่รู้ว่าเลขมันสิออกตัวใด เพียงแต่แค่ว่าปู่นาคว่าเพิ่นบอกตัวใด ปู่นาคก็สิไปตัวนั้น ก็สิแจมเลขปู่นาคเข้าไปนำเนาะพี่น้องเนาะ อันเลขเพิ่นเดี๋ยวปู่นาคสิเอาลงไว้ให้ท้ายคลิปเด้อพี่น้องเอ้ย เพิ่นก็เลยมาลงร่างปู่นาคตอนปู่นาคไปทรง เพิ่นว่า 65 651 เพิ่นก็บอกว่า 65 ล่าง 651 บน 65 ล่าง 651 บน ว่าจั่งซี้เนาะพี่น้องเนาะ นั่นล่ะ ปู่นาคเลยว่า เอา บัดนี้พี่น้องก็เอากระดาษกับปากกาเขียนเอาเด้อ คันสิให้ย่านมันโดน 65 ล่าง 651 บน แล้วปู่นาคก็แกมไว้อีกเด้อพี่น้องเด้อ เฮาก็ตัดเล่น 51 แม่นบ่ 65 เลขปู่นาคเขามาเพิ่มสองตัวได้แค่เลข 40 กับ 41 นะพี่น้องเด้อ พี่น้องตีรวดกวดเปี้ยงแล้ว 65 51 40 41 มีอยู่สามสี่ตัวส่ำนี้แหละพี่น้อง 65 51 40 41 ก็อย่าลืมกลับนำแน่ล่ะ อย่ากินข้าวคำเดียวหลาย ขึ้นล่างขึ้นบนนำ ว่ามันหัวหน้าฟู ล่างเป็นล่าง บนเป็นบน ถืกเบิดพี่น้อง เลข ซื้อล่างออกบน ซื้อบนออกล่าง แต่ว่าถืกเบิด แต่ว่าบ่ได้เงินนะ มันสิเป็นจั่งซั้น เอา ก็ขอให้เอฟซี แฟนช่อง ช่องปู่นาคเฮงๆ มั่นๆ ร่ำๆ รวยๆ เด้อ 65 6514041 ไผเห็นคลิปนี้แล้วก็ให้เฮงๆ หมานๆ ร่ำรวยไปพร้อมกันเบิดสุคนพี่น้อง เอา สาธุ สาธุ สาธุ